আজকে আমরা মিঠাপুর রুয়েল চাচার বাড়িত আইছি। তাইনর পুরানা ক্যামেরা ট্যামেরা এগুলা খুলিয়া নতুন যে সেটগুলা আমরা আনছি, ওগুলা সেট আপ করমু ইনশাল্লাহ। আপনারা দেখা তাইনর বাড়ির অমনি লাগাইমু, আর আউটে লাগাইমু। আর আগর ক্যামেরা আছে তাইনর, পুরানা ক্যামেরা, ওই দেখউক্কা, ইটা খুলিলিমু আমরা। নতুন ক্যামেরা লাগাইমু যেগুলা আইছে। ঠিক আছে? হ্যাঁ। এই ওটাই আমরা ও সাইড ধরবো না? ও সাইড ধরবো। ও সাইড গেটের সামনে। আস্তে। ও অ্যারেস্টার আমরা লাগাইলাম, আর ও ক্যামেরা লাগাইলে আমরা ও গেটের সামনে আসতাম ধরবো। এখন আমরা ঘরর ভিতরে গিয়া লাগাইমু। I know. I know. 1 inch screw. শেষ করে দেন এবার কাজ। আরো তিনটা শেষ। আর ওটা শেষ হইয়া, আমি শেষ, শেষের দিকে প্রায় সন্ধ্যা হইছে। শেষ নাকি? শেষ। আমরা পরবর্তীতে আমরা। ওকে। ক্যামেরা লাগানি শেষ। চাইরটার মাঝে বারে দুইটা আর ও ঘরো দুইটা। ঘরো দুইটা। ফিনিশ নিবা? ও, শেষ। সাইডে ক্যামেরা লাগানি শেষ আমরা। হয়। এখন খালি আমরা বারে দুইটা ঘরো, এটা এখন আমরা ডিভিআরটা খালি অন করবো। আমরা অন্য আর একটা পয়েন্ট রাখছি, এর তার রাখছি, যদি ওখানো আর একটা ক্যামেরা লাগাইবা, অনো, তো আমরা এটা ফিট করে পরে দিব, আপাতত তার রাখছি। আলহামদুলিল্লাহ, ফাইনালি আমরা set up completed. আমরা এখন দেখা যাইরাম, দেখা যায় এখানে চাইরটা ডিভাইস পাইছি আমরা, চাইরটা বর্তমানে লাগাইছি, একটা তো আছে, তুমি টিপা দিও না, টিপা দিও না, সাইড চ্যানেল আনলাম আমরা। 1, 2, উইন্ডো 1 প্লাস 5। ও আমরা চাইরটা, তিনটা আইছে না, চাইরটা আইছে। ও বাইরেরটা আর ও inter dining table আর ওটা আমরা টোটাল চাইরটা। ও আমরা DVR set up করছি ওখানো।